డాక్టర్ గారు, నాకు అలర్జీ సమస్య ఉంది. వయసు 42 సంవత్సరాలు. అలర్జీ వల్ల దగ్గు, తుమ్ములు వస్తున్నాయి. నేను దగ్గే సమయంలో మూత్రం లీక్ అవుతుంది. ఈ సమస్య నుంచి నేను ఎలా బయటపడాలో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు చూద్దాం. ఓకే, మీరు చెప్పిన ప్రకారము మీకు దగ్గిన తుమ్మిన యూరిన్ పడిపోతుంది అంటున్నారు కదండి. సో జనరల్గా ఇది ఆడవాళ్ళల్లో చాలా కామన్ ఉంటుందండి. దీన్ని స్ట్రెస్ యూరినరీ ఇన్కాంటినెన్స్ అంటాం. అండ్ జెంట్స్లో ఇది చాలా తక్కువగా ఉంటుందండి. ఇదివరకు మీకు ఏదైనా సర్జరీ అయి ఉంటే, పర్టికులర్గా ప్రాస్టేట్ రిలేటెడ్ సర్జరీ అంటాము, అదేదైనా అయితే ఆ సర్జరీ తర్వాత కొద్ది మందికి మజిల్ వీక్నెస్ ఉన్నప్పుడు ఇట్లా దగ్గిన తుమ్మిన పడచ్చండి. అది కాకుండా ప్రాస్టేట్ ప్రాబ్లం ఉన్న వాళ్ళకు కూడా జనరల్గా ఏంటంటే ఎక్కువ రోజులు ఉన్నప్పుడు ప్రాస్టేట్ ప్రాబ్లం ఒక 3 months 6 months బ్లాడర్లో యూరిన్ అనేది మిగిలిపోతూ వస్తుందండి. ఎప్పుడైతే యూరిన్ మిగిలిపోతుందో మనం దగ్గిన అంటే దగ్గిన తుమ్మిన ఆ ప్రెషర్స్ ఎక్కువైనప్పుడు సడన్గా ఒక 2-3 డ్రాప్స్ లీక్ అవ్వడం జరుగుతుంటుంది. చాలామందిలో చూస్తుంటాం ఈ ప్రాబ్లం. సో దీన్ని బెనైన్ ప్రాస్టేటిక్ హైపర్ప్లేషియా అంటాం. మీకు బహుశా ఈ ప్రాస్టేట్ ప్రాబ్లం అనేది ఉండుండొచ్చండి. ఒక్కసారి మీరు ప్రాస్టేట్కి సంబంధించిన కొన్ని పరీక్షలు ఉన్నాయి. యూరోఫ్లోమెట్రీ అని చెప్పేసి, అల్ట్రాసౌండ్ స్కానింగ్ కేయూబీ అని ఉంటుంది, అండ్ పోస్ట్ వాయిడ్ రెసిడ్యూ అంటాం. అంటే యూరిన్ పాస్ చేసిన తర్వాత యూరిన్ ఎంత మిగులుతుందో చెక్ చేసుకోవాలండి. అలానే సీరం పిఎస్ఏ అని ఉంటుంది. అలానే కంప్లీట్ యూరిన్ ఎగ్జామినేషన్, ఆ టెస్ట్ కూడా ఒకటి చేయాల్సి ఉంటుందండి. ఈ 4 టెస్టులు చేసిన తర్వాత మనకి ఎలా ఉంది, ఎక్కడ ప్రాబ్లం ఉందనేది తెలుస్తుంది. ఒకవేళ అది బికాజ్ ఆఫ్ దీనివల్ల ప్రాబ్లం అయితే ప్రాస్టేట్ వల్ల మీకు దానికి సంబంధించిన ట్రీట్మెంట్స్ ఉన్నాయండి. అవి ఆల్ఫా బ్లాకర్స్ అంటాము. అవి రెగ్యులర్గా ఒక 1 year ట్రీట్మెంట్ ఉంటుంది. మీరు అది తీసుకుంటే తప్పకుండా తగ్గుతుందండి. అలానే కొద్ది మందికి మటుకు ఓవర్ యాక్టివ్ బ్లాడర్ అని చెప్పేసి కొద్ది మందికి ఇలా దగ్గిన తుమ్మిన పడిపోయటం కాకుండా యూరిన్ నెంబర్ ఆఫ్ టైమ్స్ ఎక్కువ వస్తుంటుంది. అంటే ఎవ్రీ hour, once in 2 hours వెళ్ళడము, వస్తే ఆపుకోలేకపోవడం, ఇలాంటి ప్రాబ్లం కూడా ఉండొచ్చండి. దాన్ని ఓవర్ యాక్టివ్ బ్లాడర్ అంటాం. దానిలో కూడా కొన్నిసార్లు దగ్గిన తుమ్మినా కూడా ఈ ప్రాబ్లం అనేది రావచ్చండి. సో అది ఒకసారి మీరు ఆ ప్రాబ్లం కూడా ఉందా లేదా అనేది తెలుసుకోవడానికి యూరోడైనమిక్ స్టడీ అని ఉంటుంది. అది యూరాలజిస్ట్ని సంప్రదించే చేస్తారండి. సో అందులో ప్రాబ్లంని బట్టి ట్రీట్మెంట్ వేరే ఉంటుంది. ప్రాస్టేట్ ప్రాబ్లం అయితే ఆల్ఫా బ్లాకర్ థెరపీ అంటాము. అదే ఓవర్ యాక్టివ్ బ్లాడర్కి అయితే వేరే ట్రీట్మెంట్స్ ఉంటాయి. దాన్ని యాంటీకోలినర్జిక్ థెరపీస్ అంటాం. అవి వాడాల్సిన అవసరం ఉంటుంది. అలానే లైఫ్ స్టైల్ చేంజెస్ ఉంటాయి. మనం తీసుకునే ఫుడ్లో కూడా ఎక్కువగా కారం మసాలాలు తగ్గించడం, కాఫీ టీలు తగ్గించడం, ఎక్కువగా స్వీట్ డ్రింక్స్ తాగకుండా ఉండడము, అండ్ కాన్స్టిపేషన్ అంటే మలబద్ధకం లేకుండా చూసుకోవడము, ఇవి జనరల్గా మన లైఫ్ స్టైల్ చేంజెస్ కానీ మాడిఫై చేసుకుంటే ఇబ్బంది ఉండదండి. అలానే కొన్ని ఎక్సర్సైజెస్ ఉంటాయి, కీగిల్ ఎక్సర్సైజెస్ అంటాం, అంటే పెల్విక్ ఫ్లోర్ ఎక్సర్సైజెస్ అని ఉంటాయి. అలాంటివి చేసినప్పుడు ఈ దగ్గిన తుమ్మిన యూరిన్ ఆపుకోవచ్చు. కండరాలు ఏవైతే వీక్ ఉంటాయో అవి స్ట్రెంగ్తెన్ అవుతాయండి. అలానే ఓవర్ యాక్టివ్ బ్లాడర్ కూడా సిమిలర్ ట్రీట్మెంట్ ఉంటుందండి. సో మీరు ఒకసారి యూరాలజిస్ట్ని సంప్రదించండి. కారణం దేనివల్ల, ప్రాస్టేట్ వలన, బ్లాడర్ వలన తెలుసుకుంటే, లేదా మజిల్స్ వీక్నెస్ వలన తెలుసుకుంటే మనం దానికి తగ్గట్టుగా ఈ లైఫ్ స్టైల్ చేంజెస్తో పాటు పెల్విక్ ఫ్లోర్ ఎక్సర్సైజెస్ ప్లస్ ఫ్లూయిడ్ రెస్ట్రిక్షన్ చేయగలిగితే తప్పకుండా మీ ప్రాబ్లంకి రిలీఫ్ ఉంటుంది.